ކެންދޫއަށް ވަޑައިގަތުމަށްޓަކާ މިހާރު ދަތުރުފުޅު ކުރައްވަމުން ގެންދަވާއިރު، މި ދަތުރުފުޅާ ގުޅޭ ފަހުގެ މައުލޫމާތު އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ފެހެންދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވަނީ މި އެ އަތޮޅުގެ ގޮއިދޫ ނިންމަވާލެއްވުމަށްފަހު، ގޮއިދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ވެސް އެމަނިކުފާނު ވަނީ އެ ރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލްއާ އަދި ހަމައެކީގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ބައްދަލު ކުރައްވާފަ. ހަމަ މިގޮތަށް ފެހެންދޫއަށް ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ވަޑައިގެން އެ ރަށުގެ ވެސް ހަމަ ރައްޔިތުންނާ އަދި ހަމައެކީގަ ކައުންސިލްގެ އިތުރުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ފެހެންދޫގަ ބީއެމްއެލްގެ އާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ވެސް އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅަކީ މި ސިލްސިލާ ގޮތެއްގަ ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ އެމަނިކުފާނު އަހަރުގެ އެކި ހިސާބުތަކުގަ އެކި ދުވަސްވަރު ހަމަ އެކި އަތޮޅުތަކަށް ވަޑައިގަންނަވާ ގޮތަށް މި ހަމަޖެހިފަވާ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހިމެނިގެން ބާ އަތޮޅަށް ވެސް ހަމަ ރައްޔިތުންގެ ހާލު ބެއްލެވުމަށްޓަކާ ކުރައްވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. މި ދަތުރުފުޅުގެ ތެރޭގަ ކުރިއަށް މި ހަތަރު ދުވަހުގެ ތެރޭގަ، މި ހަތަރު ދުވަހުގެ ތެރޭގަ ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މިހާތަނަށް ބަލާއިރު މިއަދު ވެސް އެމަނިކުފާނު މިވަނީ ތުޅާދޫއަށް ވަޑައިގަންނަވާފަ އަދި ގޮއިދޫއަށް ވެސް ވަޑައިގަންނަވާފަ. މި ރަށްރަށަށް ކުރައްވާ ޒިޔާރަތުގެ ތެރެއިން އެމަނިކުފާނު ރައްޔިތުންގެ ހާލު ބައްލަވާ، ރައްޔިތުންނަށް ދަތިވެފަ މިވާ ކަންތައްތަކާ އަދި ކުރިއަށް ނުދާ މަޝްރޫއުތަކުގެ މައުލޫމާތު އޮޅުން ފިލުއްވާ، ކަމާ ގުޅޭ ދާއިރާތަކުގެ ވަޒީރުން މެދުވެރި ކުރައްވާ އެކަންކަމުގެ މައުލޫމާތު ރައްޔިތުންނަށް ފޯރުކޮށްދެމުންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި މިއާއެކީގަ މި މަޝްރޫއުތަކަށް ބައެއް ހާލަތްތަކުގަ ގެންނަން ޖެހޭ ބައެއް ބަދަލުތައް ރައްޔިތުން އެކަމާ ގުޅޭގޮތުން ހިއްސާ ކުރުމާ ގުޅިގެން އެކަމުގަ ގެނެވެން އޮތް އެންމެ ލުއިތަކެއް ވެސް ހަމަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ރައްޔިތުން އެދިލައްވާ ގޮތަށް ގެނެސްދެވެމުންދާކަން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު މީގެ ކުރިން ގޮއިދޫއަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރޭގަ ހަމަ އެ ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ މުހިންމު މަޝްރޫއުތައް މި އަހަރުގެ ތެރޭގަ ފެށިގެން ދާނެކަން މިވަނީ ފާހަގަކުރައްވާފަ. މިގޮތުން ކަރަންޓުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ހާއްސަ މަޝްރޫއެއް ފެއްޓުމަށް ނިންމަވާފައިވާއިރު، އެރަށުގެ ސިއްހީ ނިޒާމު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ހެލްތް ސެންޓަރެއް ނުވަތަ ސިއްހީ މަރުކަޒެއް ގާއިމްކުރުމަށްޓަކާ މިކުރަންޖެހޭ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ވެސް މި އަހަރުގެ ތެރޭގަ ފެށިގެން ދާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން އެރަށުގަ މި ނުވަތަ ގޮއިދޫގަ ފަތުރުވެރިކަން އިތުރު ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ އެ ރަށުގެ ފަޅު ތެރޭގަ ރިސޯޓެއް ތަރައްގީ ކުރުމަށްޓަކާ މިހާރު ބަޔަކާ ހަވާލު ކުރެވިފައިވާއިރު، އެ މަސައްކަތް ވެސް ހަމަ މިއަހަރުގެ ތެރޭގަ އަމަލީ މަސައްކަތް ފެށިގެން ދާނެ ކަމަށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މިވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ހަމަ އިކޯ ޓޫރިޒަމް ތަރައްގީ ކުރުމަށްޓަކާ ވެސް ހަމަ މަސައްކަތްތަކެއް ކުރަމުންދާއިރު، މިއަހަރުގެ ތެރޭގަ މި މަޝްރޫއުގެ ވެސް ހަމަ މުހިއްމު މަސައްކަތްތަކެއް ފެށިގެން ދާތަން ހަމަ އަމަލީ ގޮތުން ފެށިގެން ދާނެކަން ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން ރާއްޖޭގެ ހަމަ ގިނަ ރަށްރަށެކޭ އެއްގޮތަށް އެންމެ ބޮޑު މައްސަލައަކަށް ގޮއިދޫއަށް ވެސް ކުރިމަތިވެފަ މި ވަނީ ގޮއިދޫގެ ގެދޮރު ވެރިކަމުގެ މައްސަލަ ކަމަށް ވުމާ އެކީގަ މި މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ހަމަ ގެދޮރުވެރިކަމުގެ މަޝްރޫއުތައް މި ނުވަތަ މީގެ ތެރެއިން ހާއްސަކޮށް ގޯތި ދޫކުރުމުގެ މަސައްކަތް އަވަސް ކުރުމަށްޓަކާ ލޭންޑް ޔޫސް ޕްލޭން ފާސް ކުރެވި އެކަމަށްޓަކާ ސަރުކާރުން ދެވެން އޮތް އެންމެ ބޮޑު ލުޔެއް ދެއްވާފަ ވާކަން ހަމަ ރައީސްގެ ވާހަކަފުޅުގަ ވަނީ ފާހަގަކުރައްވާފަ. ގޮއިދޫއާ އަދި ކުރިއަށް ރައީސް މި ވަޑައިގަންނަވާ ފެހެންދޫއަށް ބަލާއިރު މީ ހަމަ އާބާދީ ގޮތުން ކުޑަ، އެހެން ނަމަވެސް ޚިދުމަތްތައް ޤާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން ހަމަ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ ދެ ރަށްކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް މީގެ ކުރީގެ ތާރީހަށް ބަލާއިރު ހަމަ ފެހެންދޫ އަދި ގޮއިދޫ މި އެއްފަޅިގެ ތެރޭގަ މި ހިމެނޭ މި ދެ ރަށް ކަމަށް ވުމާއެކީގަ މި ރަށުގެ ސްކޫލް ކުދިން ހަމަ ސްކޫލަށް ދިއުމަށްޓަކާ މީގެ ކުރީގަ ތަކުލީފްތަކެއް އުފުލާފަ ވީނަމަވެސް އެކަން ވެސް ހަމަ މިހާރު މިވަނީ މާޒީއަށް ވެގެން ގޮސްފަ. ހަމަ އެއާއެކީގަ ފެހެންދޫގަ ޚިދުމަތްތައް ތަރައްގީ އިތުރަށް ކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ހަމަ އާބާދީއަށް ބެލުމެއް ނެތި، ކުޑަބޮޑު އާބާދީއަކަށް ބެލުމެއް ނެތި މި ކުރެވޭ މަސައްކަތްތަކުން ހަމަ ބީއެމްއެލްގެ އޭޓީއެމްއެއް ޤާއިމް ކުރުމުގެ މަސައްކަތް ހަމަ މިވަނީ ކޮށްފަ. މިގޮތުން ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރޭގަ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ހަމަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ބީއެމްއެލްގެ އޭޓީއެމްތަކަށް ބަލާއިރު އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މިހާތަނަށް އައިރު މިއަހަރުގެ ތެރޭގަ 41 އޭޓީއެމް ޤާއިމްކުރެވިފަވާއިރު، ފެހެންދޫގަ މި ޤާއިމްކުރެވޭ އޭޓީއެމް ވެގެން ދާނީ މިއަހަރުގެ ތެރޭގަ ބީއެމްއެލްގެ ފަރާތުން އަތޮޅު ތެރޭގެ ރަށްރަށުގަ އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމްކުރުމަށްޓަކާ މި ކުރަމުންދާ މަސައްކަތު ތެރެއިން އެ ވިއުގައިން އިތުރު ކުރެވޭ 42 ވަނަ އޭޓީއެމްއެއްކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅު ފެހެންދޫއަށް ވަޑައިގަތުމަށް މި ކުރައްވާ ދަތުރުފުޅުގެ މައުލޫމާތު. ރައީސުލްޖުމްހޫރިއްޔާ ފެހެންދޫއަށް ކުރައްވާ ދަތުރުފުޅުގަ ހަމަ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާ ދެންނެވުމަށްޓަކާ ފެހެންދޫގެ ބަނދަރު ސަރަހައްދަށް ހަމަ ރަށުގެ ކުދިބޮޑު އެންމެން ހަމަ ވަރަށް ބޮޑަށް ޖަމާވެފަ ވާކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގެ އޭޓީއެމް ހަމަ ހުޅުމުގެ ރަސްމިއްޔާތުގައި ރައީސް ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ހަމައެކީގަ އެ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރަށުގެ ތަރައްގީއަށް ކުރަމުންދާ މުހިންމު މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ރަށުގެ ރައްޔިތުންނަށް ކުރިމަތިވެފަ މި ހުންނަ ދަތިތަކާ އަދި ހުރި ކަންބޮޑުވުންތައް ކައުންސިލްގެ ފަރާތުން ހިއްސާ ކުރުމަށްޓަކާ ކައުންސިލާ ބައްދަލު ކުރައްވާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ފަރާތުން މި ހުރި ކަންބޮޑުވުންތަކާ އަދި ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ހިއްސާ ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއާ ވެސް ބައްދަލު ކުރައްވާނެކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު ސިލްސިލާ ގޮތެއްގަ މި ދަތުރުފުޅުތައް ރާވާފަވާއިރު ހަތަރު ދުވަހު ހަމަ އިއްޔެކޭ އެއްގޮތަށް މިއަދުވެސް ހަމަ ހަތަރު ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އެމަނިކުފާނުގެ މިއަދުގެ މި ތިންވަނަ މަންޒިލެއް ގޮތުގަ މިވަނީ ފެހެންދޫ. ފެހެންދޫގަވެސް ހަމަ މި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާނެ ކުރިން ފާހަގަކުރިހެން ހަމަ މި ކައުންސިލާ ވެސް ބައްދަލު ކުރަން ހަމަޖެހިފަ ވާއިރު، މި ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު އެ ރަށަށް ވަޑައިގަތުމުން އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި މަންޒަރުތައް ހަމަ ވަގުތުން ގެނެސްދޭނަން. މި ރައީސުލްޖުމްހޫރިއްޔާ ހަތަރު ދުވަހުގެ މުއްދަތަކަށް ބާ އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރޭގަ މި އެމަނިކުފާނު މި 13 ރަށަކަށް މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާ ފެހެންދޫއަށްފަހު ދެން ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ އެރަށު އެ އަތޮޅުގެ ފުޅަދޫއަށް. އަޅުމެންނަށް ހަމަ މި ކޮންމެ ދުވަހަކުވެސް ހަމަ މި ގިނަ ރަށްރަށަކަށް އެމަނިކުފާނު ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ސިލްސިލާ ގޮތެއްގަ މި ކުރިއަށް ގެންދަވާ ދަތުރުފުޅުތައް ތެރޭގަ މި އެމަނިކުފާނު ހަމަ ހާއްސަ އިސްކަމެއް ދެއްވައިގެން، އަހައްމިޔަތުކަމެއް ދެއްވައިގެން ކުރައްވާނެ ކަމަށް ވައުދުވެވަޑައިގެން ހަމަ ކޮންމެ އަހަރަކުވެސް އެއްފަހަރު ކައުންސިލްތަކާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ވަޑައިގަންނަވާނެ ކަމަށް މި ވެވަޑައިގެންފައިވާ ވައުދުގެ ދަށުން ހަމަ މި އަތޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅުތަކެއްކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް ވަޑައިގެން އެންމެ ބޮޑަށް އިސްކަމެއް ދެއްވާނެ އެއްކަމެއްގެ ގޮތުގަ ފާހަގަކުރެއްވީ ރާއްޖޭގެ ތަރައްގީއަށް މިކުރެވޭ މަސައްކަތްތައް ވީހާވެސް ބޮޑަކަށް ރައްޔިތުންނާ ރަށްރަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް އަދި ހަމައެކީގަ ގުޅިގެން ކުރެވޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމަށް ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. އެހެންކަމަށް ވުމާއެކީގަ މިގޮތަށް މިކުރެވޭ ދަތުރުފުޅުތަކުގެ ތެރޭގަ އެމަނިކުފާނު ހަމަ ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑު އައްސަވާ، މި އެކަންކަމަށް މި ރިއާޔަތް ކުރައްވާ ތަރައްގީއަށް މި ކުރެވޭ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމުގެ މަސައްކަތް ކުރައްވާކަން ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. ހަތަރު ދުވަހުގެ މުއްދަތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން 13 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަވާއިރު، މިއަދުގެ ތިންވަނަ މަންޒިލަކީ ބާ ފެހެންދޫ. ފެހެންދޫގެ އޭޓީއެމް ހުޅުމަށް ހަމަޖެހިފަވާއިރު، މި އޭޓީއެމް ވެގެންދާނީ ބީއެމްއެލުން އަތޮޅު ތެރޭގެ ރަށުގަ މި އޭޓީއެމް ޤާއިމްކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތު ތެރެއިން އެ ވިއުގައިން އިތުރު ކުރެވޭ 42ވަނަ އޭޓީއެމްއަކަށް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް ހަމަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅު މިވީ މި އިއްޔެ އަދި މިއަދަށް ބަލާއިރު މިވީ ގާތްގަނޑަކަށް މި ހަވަރަ ރަށަކަށް، ހަ ރަށަށް ދެވިފަވާއިރު، މި އަޅުމެންނަށް ފެނިގެން މިދިޔައީ ރަށްރަށުގެ ހުރި ކަންބޮޑުވުންތަކާ ހާއްސަކޮށް ބައެއް ރަށްރަށުގަ ބޮޑެތި މަޝްރޫއުތައް ފެށިގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. މިގޮތުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ އެއް މަޝްރޫއަކަށް ވެގެން ދާނެ ބާ އޭދަފުށީގެ ބިން، މި އެއާޕޯޓް ތަރައްގީ ކުރުމަށް، މާފުކުރައްވާ، ބާ ތުޅާދޫގެ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ އެރަށުގެ ބިން ހިއްކުމުގެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދިޔުން. އެހެންކަމަށް ވުމާއެކީގަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކާ އެކީގަ ރަށްރަށުގެ ތަރައްގީއަށް ކުރެވޭ މުހިއްމު މަސައްކަތްތަކަށް ހަމަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާކަން ހަމަ އަޅުމެންނަށް ފެނިގެން އެބަދޭ. މިގޮތުން ބައެއް މަޝްރޫއުތައް ނިމުން ފާހަގަކުރަމުން ދާއިރު، ބައެއް މި މަސައްކަތްތައް ނުވަތަ މަޝްރޫއުތައް ފެށުން ވެސް ހަމަ މި ފައްޓަވާދެއްވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. މިގޮތުން ހަމަ މި ދަތުރުފުޅުތައް ތެރޭގަ އޭޓީއެމްގެ އިތުރުން ފުލުހުންގެ މުއައްސަސާ ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ފޯރުކޮށްދިނުމަށްޓަކާ ހަމަ ރަށްރަށުގަ ފުލުހުންގެ މި ޚިދުމަތް ޤާއިމްކުރުމަށްޓަކާ އިމާރާތް ތަރައްގީ ކުރުމުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އަޅުމެންނަށް ފެނިގެންދޭ. މީގެ އިތުރުން ހަމަ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ މިކުރެވޭ މަސައްކަތްތަކުގެ ދަށުން ހަމަ މި ސިއްހީ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމަށްޓަކާ ބޭނުންވާ އިމާރާތާ ޖާގައިގެ ދަތިކަން މި ކުރިމަތިވެފައިވާ މި ރަށްރަށަށް ހަމަ އާ އިމާރާތް ތަރައްގީ ކޮށްދެވުމަށްޓަކާ ހަމަ އެކަމުގެ ބިންގާ ވެސް ހަމަ އަޅުވަމުން ދާކަން އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން މި ވަގުތު ދަތުރު ކުރަމުން ގެންދަވަނީ ފެހެންދޫއަށް. ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މަނިކުފާނުގެ އެ ރަށަށް ފައިބާ ވަޑައިގަތުމާއެކީ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެކޮޅުގަ މަޑުކޮށްލައިގެން ހުރި އަޅުމެންގެ ނިއުސް އެޑިޓަރ ޢަބްދުﷲ މުޢާޒް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ގެނެސްދެމުން ދާނަން. މީގެ ކުރިން އަޅުމެންނަށް ހަމަ ފެނިގެންދިޔަ މަންޒަރުތަކަށް ބަލާއިރު މަނިކުފާނަށް މި މަރުޙަބާ ދެންނެވުމަށްޓަކާ ފެހެންދޫގެ ބަނދަރު ސަރަހައްދަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރަށުގެ ރައްޔިތުން ކުދި ބޮޑު ހަމަ ޖަމާވެފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ހުރިހާ ރަށަކުން ވެސް ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް މި ދިޔަ ދެ ދުވަހު ތެރޭގަ ހަމަ ކިޔާފަވާކަން ހަމަ ފާހަގަކޮށްލެވޭ. އަދި އެކަމަށްޓަކާ ރަށްރަށުގެ ރައްޔިތުންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ޖަލްސާގެ ތެރޭގަ ހަމަ ރައްޔިތުންނަށް ހަމަ ވަރަށް ބޮޑަށް އެކަމަށްޓަކާ ޝުކުރު ދަންނަވަމުންދާކަން ހަމަ ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ބާ ފެހެންދޫއަށް ވަޑައިގެން އެ ރަށުގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން، މިވަގުތު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފެހެންދޫއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިހާހިސާބުން މި ހަވާލުކޮށްލަނީ އެ ސަރަހައްދުގަ މަޑުކޮށްލައިގެން ހުރި އަޅުމެންގެ ނިއުސް އެޑިޓަރ ޢަބްދުﷲ މުޢާޒާ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ކަވަރޭޖު. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި އަތޮޅުގެ ހުރިހާ ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއް. ރައްޔިތުންނާ ގާތަށް ވަޑައިގަތުމަށްޓަކާ ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުގެ ތެރެއިން މިފަހަރު މި ކުރިއަށްދަނީ ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ ދަތުރުފުޅު. ރައީސްގެ މި ބާ އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގެ މި ދެވަނަ ދުވަސް. މިއަދު އެމަނިކުފާނު ވަނީ ތުޅާދޫ އަދި ގޮއިދޫއަށް ވަޑައިގެންފަ. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މި ހުރީ ފެހެންދޫގަ، ފެހެންދޫ ބަނދަރު ސަރަހައްދުގަ. އަދި ފާހަގަކޮށްލެވޭ ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ފައިބާ ވަޑައިގަންނަވާނެ. އަދި ފެހެންދޫއަށް ބަލާއިރުގަ ފެހެންދޫއަކީ އާބާދީ ކުޑަ ރަށެއް. އެހެން ނަމަވެސް، ތަރައްގީއަށް ލޯބިކުރާ އަދި އެހާމެ ހިތްހެޔޮ ރައްޔިތަކު ދިރިއުޅެމުން އަންނަ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އާބާދީގަ 323 މީހުން ރަޖިސްޓްރީކޮށްފައިވާ މި ރަށުގަ ދިރިއުޅެމުން ދަނީ 150އެއްހާ މީހުން. މި ރަށަށް ބަލާއިރުގަ މި ރަށުގެ ރައްޔިތުން އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތަކީ އެހެން ރަށްރަށުގަ ރައްޔިތުން އާމްދަނީ ހޯދުމަށް ކުރާ މަސައްކަތާ ވަރަށް ތަފާތު މަސައްކަތެއް. އަދި މިގޮތުން އެއް މަސައްކަތެއް ގޮތުގަ ރައްޔިތުން އެންމެ ފުޅާ ދާއިރާއެއްގަ މި ކުރަނީ ސީވީޑްގެ މަސައްކަތް. އަދި މޫދު ވިނަ މޫދުގަ އުފެއްދުމުގެ މަސައްކަތް. އެ އާލާކޮށް އުފެއްދުމަށްފަހު އެ ތަކެތި ރާއްޖޭން ބޭރަށް އެކްސްޕޯޓް ކުރަނީ. މީ ގުދުރަތީ ގޮތުން ބޮޑު ފަޅެއް ލިބިފައިވާ ގޮއިދޫއާ ފެހެންދޫ ހިމެނޭހެން ގޮއިފުޅު ފެހެންދޫ މި ސަރަހައްދަކީ ގުދުރަތީ ގޮތުން ވަރަށް ބޮޑު ފަޅެއް ލިބިފައިވާ ސަރަހައްދެއް. ގުދުރަތީ މުއްސަނދިކަން އޮތް ސަރަހައްދެއް. މި ގުދުރަތީ މުއްސަނދިކަމުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފައިގެން އިޤްތިޞާދީ މަންފާ މި ސަރަހައްދުގެ ރައްޔިތުން މި ހޯދަނީ. މިގޮތުން ފެހެންދޫގެ ރައްޔިތުން ސީވީޑް ނުވަތަ މޫދު ވިނަ އުފައްދާ އެ ތަކެތި އެކްސްޕޯޓްކޮށްގެން އޭގެން އާމްދަނީ ރަށަށް އެބަ ވަދޭ. ދެވަނަ މަސައްކަތެއް ގޮތުގަ މި ކުރަނީ އެކުއޭރިއަމް އަދި މޫދު މަސް ދިރުވާ އާލާކުރުން. މަސް ދިރުވާ އެ ތަކެތި ދިރޭ މަހުގެ ގޮތުގަ ރާއްޖޭން ބޭރަށް އެކްސްޕޯޓް ކުރުން. މީވެސް ތަފާތު މަސައްކަތެއް ގޮތުގަ ފާހަގަކޮށްލެވޭ. އެހެންކަމުން މި ދެ މަސައްކަތަކީ މިރަށުގެ ރައްޔިތުން ރަށަށް ލިބިފައިވާ ގުދުރަތީ މުއްސަނދިކަމުގެ ބޭނުން ހިފައިގެން އޭގެން ރަށަށް އާމްދަނީ ލިބޭނެ ގޮތަށް ކުރިއަށް ގެންދާ މަސައްކަތެއް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މިދަނީ ބާ އަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅު ފެހެންދޫއަށް ކުރައްވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތަށް. ރައީސުލްޖުމްހޫރިއްޔާ ފެހެންދޫއަށް ވަޑައިގެން އެ އަތޮޅު އެ ރަށުގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގެ އިތުރުން ހަމަ މި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުގަސް ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު ހަމަ މުއާޒް މެދުވެރިކޮށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެފައި ވަނީ، ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް މަސައްކަތްތައް ކުރިއަށް ގެންދާއިރުގަ ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ ގޮތަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް. ޚާއްޞަ ގޮތެއްގަ ބައެއް ރަށްރަށުން ވެސް އެދެމުންދޭ އެ ރަށްރަށަށް ލިބިފައިވާ ގުދުރަތީ މުއްސަނދިކަން ނުގެއްލޭނެ ގޮތަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް. ހަމަ އެފަދައިން މި އަތޮޅުގަ ވެސް ބައެއް ރަށްރަށުގަ ރައީސް ވަނީ އިޢުލާނު ކުރައްވާފަ. ލޯކަލް ޓޫރިޒަމް މި ސަރަހައްދުގަ ފުޅާވެ ތަރައްގީވަމުން އަންނަ ބާ އަތޮޅަކީ ގުދުރަތީ މުއްސަނދިކަން ލިބިފައިވާ ސަރަހައްދެއް ކަމުން، އެ ގުދުރަތީ މުއްސަނދިކަން ނުގެއްލޭނެ ގޮތަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާނެ ކަމަށް އެކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ކަމަދޫގަ ވެސް އިޢުލާނު ކުރައްވާފަ. އަދި އެހެންކަމުން މި ގުދުރަތީ މުއްސަނދިކަން، ގުދުރަތީ ވެއްޓަށް ގެއްލުން ނުވާނެ ގޮތަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދާއިރުގަ މި ފާހަގަކޮށްލެވެނީ ލޯކަލް ޓޫރިޒަމް ވެސް މި ސަރަހައްދުގަ އެންމެ ބޮޑަށް ރާއްޖޭގަ ފުޅާވެފައިވާ އެއް ސަރަހައްދަށް މި ސަރަހައްދު ވުން. އަދި ފެހެންދޫއަކީ ވެސް މިދެންނެވި ގޮތަށް ލޯކަލް ޓޫރިޒަމް ކުރިއަރަމުން އަންނަ ރަށެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ފެހެންދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަޙައްދުގަ ވަރަށް ގިނަ އަދަދެއްގެ ރަށުގެ ރައްޔިތުން މަޑުކޮށްލައިގެން މި ތިބީ އެމަނިކުފާނުގެ އިސްތިޤުބާލުގަ. އަދި މިއާއެކީ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން މިހާރު ސަލާމް ކުރައްވަމުން ގެންދަވާއިރު، ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަޙައްދުގަ އެބަ ތިބި. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަރައްގީގެ އެޖެންޑާގަ ރަށްރަށުގެ ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ބޭނުންވެފައިވާ މަޝްރޫޢުތަކަށް އިސްކަންދިނުން އެބަ ހިމެނޭ. އެގޮތުން އެ ރަށަކަށް އެންމެ ބޮޑަށް ބޭނުންވެފައިވާ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުން، ރައްޔިތުން އެންމެ އެދޭ މަޝްރޫޢަށް އިސްކަންދިނުން. ބައެއް ރަށްރަށުގަ ބަނދަރުގެ މަޝްރޫޢު، އަނެއް ބައި ރަށްރަށުގަ ބިން ހިއްކުން، އަނެއް ބައި ރަށްރަށުގަ ލަފާ ފުރުމުގަ ދިމާވެފައިވާ އެހެނިހެން ދަތިކަން ހައްލުކުރުން ނުވަތަ ގިރާ ސަރަޙައްދު ހިމާޔަތްކުރުން ފަދަ މަސައްކަތްތައް ހަމަ ފާހަގަކޮށްލެވޭ. އަދި ފެނާ ނަރުދަމާގެ ނިޒާމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް އެންމެ އިސްކަންދޭ ރަށްރަށާ އަދި މަގުހެދުމުގެ މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް އިސްކަންދޭ ރަށްރަށް ވެސް ހުރޭ. އެހެންކަމުން އެ ކޮންމެ މަޝްރޫޢެއް ތަޢުލީމީ ޞިއްޙީ ދާއިރާ ވެސް ހަމަ މި އޮތީ މިގޮތަށް. އެހެންކަމުން މި ހުރިހާ ދާއިރާއަކުން ވެސް މަޝްރޫޢުތައް ކުރިއަށް ގެންދާނީ އެ ރަށެއްގެ ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ ގޮތަށްކަން ހަމަ ފާހަގަކޮށްލެވޭ. އެގޮތަށް މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށް ދެއްވާ އަހައްމިއްޔަތު ހަމަ އެންމެ ބޮޑަށް ފާހަގަވަނީ. ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރައްޔިތުންނަށް ދެއްވާ އެ ޔަގީންކަމަކީ އެއީ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ ފެހެންދޫއަށް ވަޑައިގަތުން. ރައީސުލްޖުމްހޫރިއްޔާ ފެހެންދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ދެންނެވުން ކުރިއަށް މި ދަނީ. ރައީސްގެ މި ދަތުރުފުޅުގަ މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަށް ވަޑައިގަންނަވާނެ. އަދި މިއަދުވެސް ހަތަރު ރަށަށް މި ދަތުރުފުޅު ކުރައްވަނީ. އެމަނިކުފާނު މިއަދު ތުޅާދޫ، ގޮއިދޫ އަދި މިވަގުތު ފެހެންދޫއަށް ވަޑައިގެންފަވާއިރުގަ ދެން ވަޑައިގަންނަވާނީ ފުޅަދޫއަށް. އެއަށްފަހު މާދަމާވެސް އިތުރު ހަތަރު ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާނެ. ހަތަރު ދުވަހުގެ މި ދަތުރުފުޅު ރާވާފަ މި ވަނީ، އަދި އެ ސަރަހައްދު މި އަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާ ގޮތަށް، ހުރިހާ ރަށެއްގަވެސް ރަށުގެ ރައްޔިތުންނަށް ބޭނުންވާ ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ. ޚާއްޞަ ގޮތެއްގަ ރިޔާސީ އިންތިޚާބުގަ ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުން މި އަހަރާ އަންނަ އަހަރު ކުރިއަށް ގެންދަވާކަން، މި ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ހުރިހާ މަޝްރޫޢެއް ފުރިހަމަ ކުރެއްވުން ނުވަތަ މި ހުރިހާ މަޝްރޫޢެއްގެ އަމަލީ މަސައްކަތް ފެއްޓެވުމަށް ކުރައްވާ މަސައްކަތުގެ ދަށުން މި އަހަރުގެ ތެރޭގަ ވަރަށް ގިނަ ރަށްރަށުގަ މަޝްރޫޢުތައް މިވަގުތަށް ފެށި، އަދި ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭގަ ވެސް ގިނަ މަޝްރޫޢުތަކެއް ފެށޭނެ. އަދި މިރަށަށް ފެހެންދޫއަށް ވަޑައިގަތުމުގެ ކުރިން ގޮއިދޫއަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެރަށުގަ ވެސް 12 ވައުދެއް ވެވަޑައިގެންފައިވާ ކަމަށް ރިޔާސީ ވައުދުގެ ތެރޭގަ. އޭގެ ތެރެއިން މިހާރު ބައެއް ވައުދުތައް ފުއްދާފައިވާ ކަމަށް. އޭގެ ތެރޭގަ ސީޕްލޭންގެ ޚިދުމަތް، ސީޕްލޭންގެ އޮޕަރޭޝަންތައް އެރަށަށް ކުރިއަށް ގެންދިއުމާ އޭޓީއެމްގެ ޚިދުމަތް ފާހަގަކޮށްލެވޭ. ހަމަ އެހެންމެ އިތުރަށް ބޭނުންވާނެ ވަސީލަތްތައް ސްކޫލާ ސިއްހީ މަރުކަޒަށް ޖާގަ އިތުރުކުރުމާ ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީ ކުރުން ހިމެނޭ. އަދި ހަމަ އެހެންމެ މިއަދު ވަނީ އަމަލީ މަސައްކަތް ފަށާފަ އެރަށުގެ ޕޮލިސް ސްޓޭޝަން ގާއިމްކުރުމުގެ މަސައްކަތް. އަދި ހަމަ އެހެންމެ މިރަށަށް ބަލާލާއިރުގަ މިރަށުގަ ވެސް އަމަލީ މަސައްކަތް ދެ މަޝްރޫޢެއްގަ ކުރިއަށް ގެންދާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އޭގެ ތެރޭގަ މި ހިމެނެނީ މިރަށުގަ ޕޮލިސް ސްޓޭޝަން ގާއިމްކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން އަދި މިރަށުގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމް ހުޅުވުން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް އެ ދެ މަޝްރޫޢުގެ މަސައްކަތް ވަގުތުން ކަވަރޭޖް ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން ކުޑަ ވަގުތުކޮޅަކަށް ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މުއާ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުން ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ މާޅޮސްމަޑުލު ދެކުނުބުރީގެ ރަށްރަށަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅު ފެހެންދޫއަށް މި ކުރެއްވި ދަތުރުފުޅު. ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ފެހެންދޫގެ ބަނދަރު ސަރަހައްދަށް ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު ޖަމާވެފަވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު މި ދަތުރުފުޅު ތެރޭގަ ކުރިއަށް ދެން އޮތީ މި އެރަށުގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އޭޓީއެމްގެ ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށްފަހު، އެރަށުގެ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުވެސް ހަމަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މި ދެ މަޝްރޫއަށް ބަލާއިރުވެސް މީ ހަމަ ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއަށް ބަލާއިރު ހަމަ މި ނިމިގެންދިޔަ ހުރިހާ ރަށެއްގެ ހަމަ ގާތްގަނޑަކަށް ކުރިއަށް ގެންދިޔަ މަޝްރޫއުތަކެއްކަން ފާހަގަކޮށްލެވޭ. ސަރުކާރުގެ އަމާޒަކީ ރައްޔިތުންނަށް ބޭނުންވާ މުހިންމު ޚިދުމަތްތައް ހަމަ ވީހާވެސް ގާތުން ރައްޔިތުންނަށް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުން ކަމަށް ފާހަގަކޮށްލެވޭ. މިގޮތުން އޭޓީއެމްގެ ޚިދުމަތަކީ އަޅުމެންނަށް މި ޒަމާނަށް ބަލާއިރު ހަމަ ވަރަށް މުހިންމު ހަމަ ކޮންމެ ދުވަހަކުވެސް ޚިދުމަތަކަށް ގިނަ ބަޔަކު ބޭނުން ކުރާ ޚިދުމަތަކަށް ވުމާއެކީގަ އަދި ވަކިން ޚާއްޞަކޮށް ބީއެމްއެލްއަކީ ރާއްޖޭގެ ހަމަ މައިގަނޑު ގޮތެއްގަ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ ބޭންކިންގެ ޚިދުމަތުގަ ބޭނުން ކުރާ ވަސީލަތަކަށް ވުމާ އެކީގަ ބީއެމްއެލްގެ އޭޓީއެމްތައް ތަރައްގީ ކުރުމަކީ މީ ހަމަ ސަރުކާރުން ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވައިގެން ކުރަމުން ގެންދަވާ ކަމެއް. މިގޮތުން މިއަހަރުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމް ކުރުމަށްޓަކާ މިކުރަމުންދާ މަސައްކަތުގެ ދަށުން މިއަހަރުގެ މިހާތަނަށް މިވަނީ 41 އޭޓީއެމް ބީއެމްއެލްގެ ފަރާތުން އެކި ރަށްރަށުގަ ޤާއިމް ކުރައްވާފަ. އަދި މިއަދު މި ފެހެންދޫގަ ޤާއިމް ކުރެވޭ އޭޓީއެމްއާއެކީގަ މި އަދަދު 42އަކަށް އިތުރުވެގެން ދާނެ ކަމަށް ހަމަ ބީއެމްއެލުން ފާހަގަކުރައްވާ. މީގެ އިތުރުން ފުލުހުންގެ ޚިދުމަތަށް ބަލާއިރު ހަމަ ރަށްރަށުގެ ފުލުހުންގެ ޚިދުމަތް ވީހާވެސް ގާތުން ދީ ކުށް މަދު މުޖްތަމަޢެއް ޤާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން ހަމަ ހާއްސަ މަސައްކަތްތަކެއް ކުރަމުން ދާއިރު، ވީހާވެސް ރައްޔިތުންނާ ގާތުން މި ޚިދުމަތް ދިނުމަށްޓަކާ ފުލުހުންގެ މުއައްސަސާއަށް ނިސްބަތްވާ ޕޮލިސް ޕޯސްޓެއް ކޮންމެ ރަށެއްގަ ހުރުމަކީ މީ މުހިއްމު ކަމެއް ގޮތުގަ ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ މި ސިޔާސަތުގެ ދަށުން ހަމަ މީހުން ދިރިއުޅޭ ހަމަ ހުރިހާ ރަށެއްގަހެން ފުލުހުންގެ ޚިދުމަތް ޤާއިމްކުރުމުގެ މަސައްކަތް މިހާރު މިދަނީ ކުރަމުން. މި އަހަރު ނިމެން ވާއިރަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ މިފަދަ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ އަދި ފުލުހުންގެ ޚިދުމަތް ފެށުމަށްޓަކާ މިހާރު މިދަނީ މަސައްކަތް ކުރަމުން. މިގޮތުން ފެހެންދޫގަވެސް ހަމަ ފުލުހުންގެ މި ޕޯސްޓެއް ނުވަތަ ފުލުހުންގެ އިމާރާތެއް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނަން. މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މި ހިސާބުން މި ހަވާލުކޮށްލަނީ އަޅުމެންގެ ނިއުސް އެޑިޓަރ ޢަބްދުﷲ މުޢާޒާ. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ކަވަރޭޖު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ފެހެންދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވާފަ. އަދި މިވަގުތު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހުރީ ފެހެންދޫގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމް ސަރަހައްދުގަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށުގެ މި އޭޓީއެމް ހުޅުވާ ދެއްވާނެ. ހަމަ މިއާއެކީގަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މިރަށުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތްވެސް ފެށުން ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ރަށްރަށުގެ އާ މަޝްރޫޢުތައް ފެށުމާ އަދި ނިމިފާ ހުރި ބައެއް މަޝްރޫޢުތަކުގެ ނިމުން ފާހަގަކުރެއްވުން ވެސް ކުރިއަށް ގެންދަވާ. މި ސަރަހައްދަށް އަދި ބާ އަތޮޅަށް ބަލާއިރުގަ ބާ އަތޮޅަކީ ޓޫރިޒަމް ވަރަށް ބޮޑަށް ފުޅާވެ ކުރިއަރަމުން އަންނަ ސަރަހައްދެއް. އަދި ވަރަށް ބޮޑަށް މަތީ ފަންތީގެ ފަތުރުވެރިކަމުގެ ރިސޯޓްތައް ވެސް އެބަހުރި. ވުމާއެކީގަ އެ މަސައްކަތްތައް ކުރިއަށް އެކަންކަމަށް އިސްކަން ދެވޭ ސަރަހައްދެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާއެކު ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ފެހެންދޫގަ އޭޓީއެމް ހިދުމަތް ތައާރަފް ކުރުމަށް ބާއްވާ ހާއްސަ ހަފްލާއެއް. ބޭންކް އޮފް މޯލްޑިވްސްއިން ރައްޔިތުންނަށް ދޭ ބޭންކިންގ ހިދުމަތްތައް އިތުރަށް ފުޅާކޮށް އަދި ފަސޭހަކޮށްދިނުމަށް ދެއްވަވާ އިރުޝާދަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިހްލާސްތެރިކަމާއެކު ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓާ، މުވައްޒަފުންގެ ފަރާތުން ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ހާޒިރުވެގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އޭޓީއެމްގެ ހިދުމަތް މުޅިން އަލަށް ފެހެންދޫގަ ތައާރަފް ކުރުމުގެ ގޮތުން، ބީއެމްއެލްއިން ފެހެންދޫގަ ބަހައްޓާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ފެހެންދޫ ސްކޫލްގެ ދަރިވަރު ފާތިމަތު އިޒްހާ. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ ފެހެންދޫގަ އޭޓީއެމްގެ ހިދުމަތް ތައާރަފް ކުރުން. މި ހިދުމަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ބީއެމްއެލްގެ ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ބާ ފެހެންދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކައުންސިލްއިން މި ފިލަޔާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މިއީ ބީއެމްއެލްއިން މިއަހަރު ތެރޭ ހުޅުވި 42ވަނަ އޭޓީއެމް. އަމާޒަކީ މިއަހަރު ނިމުމުގެ ކުރިން ކުޑަ ރަށެއް ބޮޑު ރަށެއް ބެލުމެއް ނެތި، ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ތައާރަފް ކުރުން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވީތީ، ބޭންކް އޮފް މޯލްޑިވްސްގެ ބޯޑާ މެނޭޖްމަންޓް އަދި ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ނުހަނު ލޯތްބާ އިޙުތިރާމާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ބޭންކް އޮފް މޯލްޑިވްސުން ފެހެންދޫގަ ގާއިމްކުރި އޭޓީއެމް ހުޅުވުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު. ކުރިއަށް މިއޮތީ. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ ފެހެންދޫގެ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް މި ކުރިއަށްދިޔަ ހަރަކާތް ވަގުތުން. މި ރަސްމިއްޔާތުގެ ތެރޭގަ މިވަނީ ފެހެންދޫގަ އޭޓީއެމްއެއް ބީއެމްއެލްގެ ފަރާތުން ޤާއިމްކޮށްދެއްވާފަ. މި ރާއްޖޭގަ މިހާތަނަށް ބީއެމްއެލްގެ ފަރާތުން މި އަހަރުގެ ތެރޭގަ ޤާއިމްކުރި 42ވަނަ އޭޓީއެމްކަން ބީއެމްއެލް މިވަނީ ފާހަގަކުރައްވާފަ. ކުރިއަށް ދެން މިއޮތީ އެ ރަށުގެ ފުލުހުންގެ ޚިދުމަތް ފެށުމަށްޓަކާ މި ހާއްސަ އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި އިވެންޓުވެސް ހަމަ ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަތަރު ދުވަހުގެ ތެރޭގަ ބާ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މިވަގުތު ފެހެންދޫއަށް ވަޑައިގަންނަވާފައިވާއިރު ފެހެންދޫއަށް ފަހު ދެން އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަވަނީ އެ އަތޮޅު ފުޅަދޫއަށް. މި ރަށަށް ވަޑައިގަތުމުން ހަމަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމާ އަދި ހަމައެކީގަ ކައުންސިލްގެ އިތުރުން އެރަށުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ މި ޖަމިއްޔާގެ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރުމަށް ވަނީ ހަމަޖެހިފަ. ކުރިއަށް ދެން މިއޮތީ ފެހެންދޫގެ ފުލުހުންގެ ޚިދުމަތް ޤާއިމްކުރުމަށްޓަކާ މި އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ އެމަނިކުފާނު ފުޅަދޫއަށް ވަޑައިގަތުން. މިއަދުގެ ދަތުރުފުޅަށް ބަލާއިރު، ހަމަ ހަތަރު ރަށަކަށް ޒިޔާރަތް ކުރުމަށް ހަމަޖެހިފަ އެބަވޭ. އެގޮތުން، އެންމެ ފުރަތަމަ މަންޒިލެއް ގޮތުގަ މި ހިމެނެނީ ތުޅާދޫ. ދެވަނަ އެމަނިކުފާނު މިއަދު ވަޑައިގަތީ ގޮއިދޫ. އަދި މިވަގުތު ފެހެންދޫއަށް ވަޑައިގަންނަވާފައިވާއިރު، މިރޭގެ ވަގުތެއްގަ ހަމަ ފުޅަދޫއަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭގަ އިއްޔެގަ ވެސް ވަނީ ހަތަރު ރަށަކަށް ވަޑައިގަންނަވާފަ. އެގޮތުން ކަމަދޫ، ކުޑަރިކިލު، ކެންދޫ އަދި އޭދަފުއްޓަށް އިއްޔެ ވަޑައިގަންނަވާފައިވާއިރު، މި ވަޑައިގެންނެވި ހުރިހާ ރަށެއްގެ ވެސް ހަމަ މުހިއްމު ގިނަ މަޝްރޫއުތަކެއްގެ މައުލޫމާތު ހަމަ ރައްޔިތުންނާ ހިއްސާކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެއާއެކީގަ ބައެއް މަޝްރޫއުތައް، ބޮޑެތި މަޝްރޫއުތައް އޭގެ ސަބަބުން ސަރަހައްދީ ފެންވަރުގަ ހަމަ ބޮޑެތި އިންގިލާބެއް މާލީ ގޮތުން އަދި އިޤްތިޞާދީ ގޮތުން ބޮޑެތި ބަދަލުތަކެއް ގެނުވާނެ ފަދަ މަޝްރޫއުތަކުގެ ބިންގާ އަޅާ އަދި ހަމައެކީގަ އަމަލީ ގޮތުން މަސައްކަތް ފެށިގެންދިޔަ ތަން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. އެހެންކަމަށް ވުމާއެކީގަ މި ދަތުރުފުޅުތަކާ އެކީގަ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އަޑުއައްސަވާ، އެކަންކަމަށް ހައްލު ގެނެސްދެވޭ ފަދަ ދަތުރުތަކަކަށް މި ދަތުރުފުޅުތައް ހައްދަވާނެކަން ރައީސް ވަނީ މީގެ ކުރިން ވެސް ފާހަގަކުރައްވާފަ. މިގޮތުން ހަމަ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މީގެ ކުރިން ބާއްވާ ކައުންސިލް ބައްދަލުކުރެއްވުމާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މި ބައްދަލުވުމުގެ ތެރޭގަ ރައްޔިތުންގެ ހުންނަ ޝަކުވާޔާ ކަންބޮޑުވުން ހަމަ ކައުންސިލްގެ ފަރާތުން ރައީސާ ހިއްސާ ކުރައްވާ އަދި އެކަންކަމާ ގުޅޭގޮތުން ހުރި ކަންބޮޑުވުންތައް ހައްލު ކުރުމަށްޓަކާ އެކަންކަމާ ގުޅޭ ވަޒީރުން ހަމަ މެދުވެރި ކުރައްވާ މަސައްކަތްތަކެއް ކުރެވޭ ކަމަށް ހަމަ ފާހަގަކޮށްލެވޭ. މި ގޮތުން ހަމަ އަޅުމެންނަށް މީގެ ކުރިން އެމަނިކުފާނު ވަޑައިގެންނެވި ގޮއިދޫ ބަލާއިރު ހަމަ ގޮއިދޫގެ މި ތަރައްގީއަށް ކުރެވޭ މަސައްކަތްތަކާ އަދި ހަމައެކީގަ އޭގެ ކުރިން ވަޑައިގެންނެވި ތުޅާދޫގެ މަޝްރޫއުތަކަށް ބަލާއިރުވެސް ހަމަ ބޮޑެތި މަޝްރޫއުތައް ފެށިގެން ދިޔައިރު ހަމަ އެކަމަށްޓަކާ ސަރުކާރުން ގެނެވޭ ބައެއް ބަދަލުތަކުގެ މައުލޫމާތު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރަށުގެ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އެހެންކަމަށް ވުމާއެކީގަ މި މަސައްކަތަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފުރަތަމަ ދުވަހު މަސައްކަތް ފެއްޓެވިއިރުވެސް ހަމަ ފާހަގަކުރެވޭ ފަދައިން ރައްޔިތުންނާ ގާތުން އަދި ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުން އަޑުއައްސަވާ އެކަންކަމަށް ރިއާޔަތް ކުރައްވައިގެން އެމަނިކުފާނުގެ ތަރައްގީގެ ތަސައްވުރު ހަގީގަތަކަށް ހެއްދެވުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގެ ދަށުން ހަމަ މަސައްކަތް ބައްޓަން ކުރައްވާނެ ގޮތްކަން އެމަނިކުފާނު ވަނީ ކުރިންވެސް ފާހަގަކުރައްވާފަ. އަދި އެގޮތަށް ހަމަ އަމަލުފުޅުތައް ބަހައްޓަވާ އަދި މި ވަގުތު ހަމަ އަތޮޅު ތެރޭގެ ރަށްރަށަށް ހަމަ އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ ރައްޔިތުންގެ މި ހުންނަ ކަންބޮޑުވުން އަޑުއައްސަވާ އެކަންކަމަށް ހަމަ ހައްލު ގެނެސްދެވުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެކަން ހަމަ އަމަލީ ގޮތުން އެމަނިކުފާނު ގެންދަވަނީ ހަމަ އެކަން ދައްކަވާ ދެއްވަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ހަތަރު ދުވަހުގެ ތެރޭގަ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް އެބަ ހަމަޖެހިފަވޭ. މިގޮތުން މިވަގުތު އެމަނިކުފާނު ވަޑައިގަންނަވާފަ މިވަނީ ބާ ފެހެންދޫއަށް. ފެހެންދޫގެ އޭޓީއެމް ބީއެމްއެލްގެ ފަރާތުން ހުޅުވުމުގެ ރަސްމިއްޔާތު ހަމަ މީގެ ކުޑައިރުކޮޅެއް ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަންނަވާފައިވާއިރު މީ ބީއެމްއެލްގެ ފަރާތުން ރާއްޖޭގަ ޤާއިމްކޮށްފައިވާ 42ވަނަ އޭޓީއެމް ކަން ފާހަގަކޮށްލެވޭ. ފެހެންދޫގަ ކުރިއަށް ދެން އޮތީ އެރަށުގެ ތަރައްގީއަށް ކުރެވޭ މުހިއްމު މަސައްކަތެއްގެ ގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ އަމާން މުޖްތަމަޢެއް ޤާއިމްކުރުމަށްޓަކާ ފުލުހުންގެ ޚިދުމަތް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ދެވޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ ފުލުހުންގެ އިމާރާތެއް ނުވަތަ ފުލުހުންގެ މަރުކަޒެއް ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގެ ދަށުން އެ އިމާރާތުގެ ބިންގާ އެޅުން. މި ރަސްމިއްޔާތުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ހަމަ އެ ރަސްމިއްޔާތު ހަމަ ވަގުތުން ގެނެސްދެމުން ދާނަން. އަދި މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ މިހާހިސާބު މި ހަވާލުކޮށްލަނީ އަޅުމެންގެ ނިއުސް އެޑިޓަރ ޢަބްދުﷲ މުޢައްޒާ. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބާ އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން މީގެ ކުޑައިރުކޮޅެއް ކުރިން ވަނީ ފެހެންދޫގަ ގާއިމްކޮށްފައިވާ އޭޓީއެމް އެމަނިކުފާނު ހުޅުވާދެއްވާފަ. މިވަގުތު އަޅުގަނޑު މަޑުކޮށްލައިގެން މިހުރީ ފެހެންދޫގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ޕޮލިސް ފުލުހުންގެ މަރުކަޒު ގާއިމްކުރެވޭ ސަރަހައްދުގަ. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމްކުރުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް. އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ މި އަހަރުގެ ތެރޭގަ ގިނަ ރަށްރަށެއްގަ މި މަސައްކަތް އެބަ ކުރިއަށްދޭ. މީގެ ތެރެއިން އެއް ރަށަކީ ފެހެންދޫ. އަދި މި ރަށުގަ މި ގާއިމްކުރެވޭ ފުލުހުންގެ ޚިދުމަތަކީ ރަށުގެ އަމަން އަމާންކަން ގާއިމްކުރުމަށްޓަކާ ކުރެވޭ ވަރަށް މުހިއްމު މަސައްކަތެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން މި ރަސްމިއްޔާތު މިހާ ހިސާބުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. صدق الله العظيم. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. Minister of Homeland Security and Technology Honorable ޢަލީ އިޙްސާން، ކޮމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، ބާ ފެހެންދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޖާދުﷲ ޢަލީ، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ރިޓަޔަރޑް މުޙައްމަދު ނަޖާޙް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނާ ބާ ފެހެންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ބާ ފެހެންދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ބާ ފެހެންދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ޙާޟިރީނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ބާ ފެހެންދޫ އަވާޒް އާމިނަތު ފަޒީނާ. މި ރަސްމިއްޔާތު ހުށަހަޅައިދެނީ އަޅުގަނޑު ކޮންސްޓެބަލް މަރިޔަމް ޝައިބާ. އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު ކަމަށްވާ ބާ ފެހެންދޫގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާދެއްވުމަށްޓަކާ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އޮނަރަބަލް ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ބާ ފެހެންދޫގެ ރައީސް ބައިވެރިވެ ވަޑައިގެން ދެއްވުން އެދެން. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. ހުރިހާ ޙާޟިރީންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ބާ ފެހެންދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމަށްޓަކާ އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގަ އަމަލީ މަސައްކަތް މި ފައްޓަވާދެއްވީ ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން. އަދި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ގާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން ފެހެންދޫގަ ވެސް މި މަރުކަޒު ގާއިމް ކުރުން ކުރިއަށް މި ދަނީ. މި ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް މިވަގުތަށް ކުރުކޮށްލާނަން. ކުރިއަށް އޮތީ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގެ ކައުންސިލާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވުމުގެ އިތުރުން މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އެ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ބާ ފެހެންދޫގަ އޭޓީއެމް ގާއިމްކުރުމުގެ މި މަސައްކަތާ އަދި ހަމައެކީގަ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގެ އިތުރުން އެރަށުގެ ޕޮލިސް ޕޯސްޓް އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މިކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަތަރު ދުވަހުގެ ތެރޭގަ އެރަށުގެ މީހުން، އެ އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ފެހެންދޫގަ މަޑުކޮށްލައްވައިގެން ހުންނެވިއިރު، ކުރިއަށް ދެން އޮތީ އެރަށުގެ ކައުންސިލާ އަދި ހަމައެކީގަ އާއްމުންނާ ބައްދަލު ކުރެއްވުމުގެ އިތުރުން އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލު ކުރެއްވުން. މިކަންކަމާ ގުޅޭ ހަމަ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް އަޅުމެން މި ކަވަރޭޖް މެދުކަނޑާލާނަން. ވައްސަލާމު ޢަލައިކުމް.